가장 큰 부분은 노랭이가 쥐고 있다는 거. 제발 노래가 한 번만 진짜 제발 살려주라 이거. 안녕하세요, 팝뿌리의 깡호이 신진자가 진열입니다. 빠우. 네, 오늘 특별히 좀 평소에 안 하던 작업인데 진짜 오래간만에 하는 녹음 작업할 겁니다. 녹음. 요즘 효과음에서 약간 그 허전함을 느꼈어요. 뭔가 우리만의 뭔가 좀 시그니처 사운드 뭐 이런 걸 좀. 이름하여 팝뿌리 효과음 만들기. 팝뿌리 사운드. 이거를 기획한 건 이 친구입니다. 그래요. 그래서 오늘 녹음해야 되는 효과음이 뭐죠? 막 해보자고. 그러면 여기에 몇 가지가 적혀 있으니까 일단은 한 개씩 한번 녹음을 일단 해보자. 해보자. 여기 그래서 뭐 하다 또 뭔가 떠오를 수도 있어. 오케이, 한번 녹음해 봅시다. 환호. 예! 아, 나 이거 알 것 같아. 정답. 병아리 태어날 때. 야, 안 되겠는데. 너는 안 되겠다 야. 자, 다음은 놀람. 놀람. 정답. 프테라노돈. 이거 익룡이, 이거 100% 익룡입니다. 공룡 아니야? 이거? 프테라노돈. 저는 이런 타격음에 솔직히 좀 자신이 있어요. 옛날에 엄청나게 많이 맞아봤기 때문에 부식 부식 아 이건데 그런 거 있잖아요. 뭔가 이게 자막이 딱 튀어나올 때 띠용 같은 거. 강호이 띠용 띠용용용용용용 아이씨. 상큼한 사운드로 한번 해보자. 중간에 바코드 찍는 소리 나오던데요? 근데 뭐 효과음이 뭐 사운드만 또 필요할 수. 부금 부금? 부금 익부금. 오케이. 제 부금 테마는 웅장 밤. 아니 생각해보니까 아이 부금을 쓰면 되잖아. 쓰면 되지. 호탕한 웃음소리. 진영이 호탕한 웃음소리. 가래 제거하고 다시 한번 가겠습니다. 미쳤다. 내장을 쏟아내는 줄 알았어요. 남은 건 팝뿌리 시그니처 사운드. 영상 이제 시작하기 전에 뭔가 우리만의 사운드가 있으면 좋겠다. 아, 오케이. 그럼 우리 뭘로 해볼까? 팝뿌리로 뭔가 화음을 만들어볼까? 하나, 둘, 셋, 따단 이렇게 하면 되는 거다. 하나, 둘, 셋, 팝뿌리. 이게 화음이 맞나? 하나, 둘, 셋, 팝뿌리. 이게 화음이 맞나? 다시 한번 해봅시다. 하나, 둘, 셋, 팝뿌리. 하나, 둘, 셋, 팝뿌리. 오. 이거 하나 확실히 건진 것 같아. 건졌다! 그럼 이제 우리에게 뭐가 남았죠? 없어요. 끝났어요? 이 영상은 이제 끝난 겁니까? 내 기획은 여기까지다. 아, 이렇게. 미안합니다. 오케이, 그러면은 오늘 영상 마무리는 그렇게 합시다. 우리가 클로징 멘트를 치면은 노랭이가 오늘 효과음들을 자막과 같이 뿅빵 이렇게 넣어줄 거예요. 아마. 오. 분명히 노랭이는 넣어줄 거예요. 이거 안 들어가면 그냥 얘 기획은 네, 오늘 영상 재밌게 보셨나요? 효과음을 녹음하는 촬영이었어요. 네, 여러분들이 생각하시기에는 오늘 영상이 방송으로 나갈 수 있을까요? 난 나올 수 있다고 생각해요. 내가 기획했으니까. 하루 이틀 만에 기획한 게 아니에요. 나 엄청 오래전부터 나 믿기지 않겠지만 엄청 오래전부터 기획하고 있었고. 진열이가 이렇게 열심히 기획하는 경우가 흔치 않은데 이 영상이 잘 살았으면 좋겠고 그것의 가장 큰 부분은 고랭이가 쥐고 있다는 거. 제발 노래가 한 번만 진짜 제발 살려주라 이거. 네 미안해요. 제가 사실 뭐 기획력이 그렇게 좋지는 않아요. 네, 앞으로 새로운 팝뿌리 사운드가 가미될 영상들 많이 기대해 주시기 바랍니다. 좋습니다. 오늘 영상은 여기까지 하도록 하겠습니다. 저는 지금까지 팝뿌리의 깡호이 신진장한 진이었습니다. 아류. 하나, 둘, 셋.